젠슨왕 엔비디아 CEO는 오늘 오후 김포공항을 통해 입국한 뒤 바로 서울의 핫플레이스 성수동으로 향할 전망입니다. 성수동의 한 삼겹살 집에서 최태원 SK그룹 회장과 정의선 현대차그룹 회장, 구강모 LG그룹 회장, 이해진 네이버 의장 등 재계 총수와 만날 예정입니다. All of my partners in Korea had a very good year this year. And so I want to go congratulate them, thank them. 방한 기간 중 주요 기업 방문도 예정돼 있습니다. 현대차그룹과 LG그룹, 네이버 등을 잇따라 찾아 로봇과 피지컬 AI 데이터 센터 등 엔비디아와 국내 기업 간 협력 방안이 폭넓게 논의될 것으로 보입니다. This video message, you are going to be completely blown away. You're going to be completely blown away. 평소 야구광으로 알려진 젠슨왕 CEO는 일요일인 7일 잠실 야구장 마운드에도 오릅니다. 엔비디아 창립 연도인 1993년을 뜻하는 등번호 93번이 새겨진 유니폼을 입고 시구에 나서고 화답으로 박정원 두산그룹 회장이 시타를 받습니다. 방한 마지막 날에는 AI와 로봇 관련 스타트업 간담회, 그리고 서울대 학생들과의 만남까지 예정돼 있습니다. 3박 4일간 그야말로 숨가쁘게 이어질 그의 종횡무진한 활약이 우리 산업계의 지형도를 어떻게 바꿔놓을지 주목됩니다. 대만 현지에서 삼겹살집 방문 계획을 미리 알렸던 젠슨황 엔비디아 CEO. And maybe some samgyetang, Oh, is it fun? maybe some pork belly, grilled pork belly. I love the food in Korea. 재계 총수들과의 삼겹살 회동 유력 후보지로 입소문을 탄 서울 성수동 삼겹살집입니다. 직접 예약을 문의했지만 거절당했습니다. 아니 오늘이랑 내일 것도 다 싸서 마감됐어요. 이곳뿐 아니라 성수동 일대 삼겹살집 대부분 예약 문의가 폭주하고 있습니다. 저희가 그 시간대 예약이 다 차가지고 어려우세요. 이번 삼겹살 회동 테이블에 다시 한번 소주와 맥주, 일명 소맥이 오를 거란 예상에 주류업계까지 촉각을 곤두세우고 있습니다. 젠슨황의 성수동행 예고에 시민들은 설렘을. 원래 내일 오려고 했었는데 일정이 바뀌어서 못 와서 좀 아쉬워요. 이번에도 주식이 올랐으면 좋겠어요. 엔비디아 파이팅! 상인들은 특수를 누릴 수 있다는 기대감에 들썩이고 있습니다. 뭐 사람 많이 모일 것 같아서 기대됩니다. 실제로 지난해 10월 깐부 회동이 열렸던 서울 삼성역 인근 매장 매출은 평소보다 30에서 50% 증가한 것으로 알려졌습니다.